กระจายเสียงแห่งประเทศไทย กรมประชาสัมพันธ์จังหวัดลำปาง หรือ สวท ลำปาง FM 97.0 เมกะเฮิรตซ์ และสถานีเครือข่าย เป็นต้นว่าคลื่นสถานีวิทยุ FM 106.50 เมกะเฮิรตซ์ ของสถานีวัดบรรพตสถิตก็ดี หรือสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา จากอำเภอดอยหล่อ จังหวัดเจียงใหม่ ในเจ๊าวันนี้ก็ตรงกับวันเสาร์ตี้ 21 เดือนกุมภาพันธ์ พ.ศ. 2569 เวลาดี ตี๋ 5 เถิง 6 โมงเจ๊านะ ทุกวันเสาร์นี้ก็จะปบกับอาตมาภาพพระครูสิริธรรมบัณฑิตเนาะ ก็มาทำหน้าตี้อยู่หน้าไมค์ เป๋นเปื้อนอู้จ๋านำธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มาอู้มาจ๋านำเสนอหื้อกับศรัทธาญาติโยม ต้านสาธุชนตังหลายได้ฟังอย่างเช่นเคยนะ เจ๊าวันนี้ก็เป๋นเจ๊าของอากาศตี้นะ แจ่มใสอยู่นะ ตี้ลำปาง บ่มีฟ้ามีฝนนะ ก็ทราบว่าบางตี้นะ ตังเจียงใหม่ตะคืนนี้ก็ฝนตกลมแฮงนะ ก็มีข่าวว่ามีมรสุมพายุนะ พายุฮ้อนนะ ก่ำลังเข้ามาตังไทยเฮานะ ก็ส่งผลกระทบหื้อหลายตี้หลายตาง มีลมมีฝนก็ดูแลนะ ด้วยความห่วงใยกั๋นเนาะ เอาละ ต๋อนเจ๊านี้ก็บางตี้ก็ลมเย็นดี บางตี้ก็ฮ้อน บางตี้ก็ฝนตกกั๋นไปนะ ใผตี้ตื่นมาต๋อนนี้ บางท่านก็ก่ำลังลุกนึ่งข้าวเป่าไฟนะ ลุกนึ่งข้าวเป่าไฟเยียะกับข้าวกับป๋า เตรียมไว้หื้อครอบครัว ลูกเต้าหลานเหลนสามีภรรยานะ ได้นะ รับประทานกั๋นต๋อนไขว่คว่ บางท่านก็ก่ำลังเตรียมนะ ข้าวเตรียมของ เตรียมข้าวป๋าอาหารใส่บาตร หน้าบ้านหน้าจองก็ดีนะ ไปใส่ตังวัดตังวาก็ดี บางท่านก็นะ ผู้สูงวัยตื่นมาแล้วบ่ฮู้จะเยียะหยังเตื้อ ก็นอนขับฟัง นอนขับฟังวิทยุนะ ไปตวย ฟังรายก๋านธรรมะยามเจ๊ากั๋นไปตวยนะ ก็ขออนุโมทนาในกุศลเจตนาของทุกท่านนะ ตี้เปิดวิทยุนะ ฮับฟังธรรมะนะ พ่องก็ฟังตังเฟซบุ๊กไลฟ์นะ บ่ว่าจะเป๋นเฟซบุ๊กไลฟ์ของตังสถานีวิทยุก็ดีนะ เฟซบุ๊กไลฟ์ของอาตมาภาพภานุวัฒน์ แสนคำก็ดีเนาะ เดี๋ยวนี้ ก๋านสื่อสารนี่ไปโวยไปไก๋ ตันสมัยนะ ไปได้ทุกช่องทาง ก็ถือว่าเฮานั้นเปิดฮับเอาธรรมะเป๋นอาหารนะ อาหารใจ๋ในยามเจ๊า โบราณเปิ้นว่าตื่นเจ๊าได้เปรียบนะ ได้เปรียบจาใด ศรัทธาญาติโยมตังหลาย ได้เปรียบตรงตี้จิตใจ๋ของเฮานั้นยังบริสุทธิ์ ยังใสสะอาดอยู่ บ่ได้ถูกกิเลส ความโลภ บ่ได้ถูกความโขด บ่ได้ถูกความหลงนะ เข้ามาวุ่นวายในจิตในใจ๋ จิตใจ๋ยังปลอดโปร่ง ปลอดใส ปลอดภัยนะ บ่มีก๋านปรุงแต่งใดๆ ก็เหมาะแก่ก๋านนะ ฮับธรรมะ ฮับสิ่งดีๆ เข้ามาสู่ใจ๋ของเฮา แต่เถิงอย่างนั้นเนาะ ศรัทธาญาติโยมตังหลาย บางเตื้อบางทีตั๋วเฮาเนี่ยนะ ขณะนอนอยู่นะ ฟังวิทยุอยู่บ่าเดี่ยวนี้ นอนอยู่บนเตียง ตั๋วอยู่ลำปางก็ดี อยู่เจียงใหม่ก็ดี แต่ใจ๋นี่มันก็นะ ล่องลอยไปบินไปนะ ไปไหนต่อไหน ไปหลบ ไปกรุงเทพฯ กา ไปภาคใต้ ไปต่างประเทศ ไปเมืองนอกเมืองนาก็ดีนะ บินไปทุกตี้ทุกตางนะ บินไปเซาะหา เซาะหาหยัง เซาะหาเรื่อง บินไปเซาะหาเรื่องนะ บินตวยไปหาฮอยนะ ร่องรอยในอดีตก็ดี ร่องรอยอนาคตก็ดีนะ อันนี้แหละเปิ้นบอกว่านะ จิตหรือใจ๋นะ หรือจิตใจ๋ของเฮานั้น มันเดินตางเร็ว เร็วกว่าจรวดแหม วันนี้ก็เลยได้หัวข้อธรรมะมาอู้มาจ๋ากับศรัทธาญาติโยมตังหลายว่า ระวังจิตที่คิดไกล เผลอเมื่อไหร่เป็นภัยแก่ตัวเนาะ เฮาก็ลองมาพิจารณาร่วมกั๋น มาฟังตวยกั๋นว่าจิตเนี่ยมันแอบหนีไปแอ่วนะ มันเนี่ย มันสร้างเรื่องอะหยังหื้อเฮาไปพ่องเนาะ ก่อนตี้จะได้อู้นะ เถิงรายละเอียดลงไป ก็ขอนำพุทธศาสนสุภาษิตตี้เกี่ยวข้องนะ กับเรื่องจะอู้เนี่ย เกี่ยวข้องกับลักษณะของจิตเนี่ยมาอู้มาจ๋า ซึ่งพระพุทธเจ้าเปิ้นก็ได้ตรัสนะ ไว้ในพระสุตตันตปิฎก ขุททกนิกาย ธรรมบท หมวดจิตวรรคนะ ไว้ว่า ทูรังคมัง เอกัจจรัง อสลีรัง คูหาสยัง เย จิตตัง สัญญเมสสันติ มุจจันติ มารพันธนาติ แปลความหมายเข้าใจ๋ง่ายๆ ว่าจิตนี้นะ ลักษณะของจิตนี้ ทูรังคมัง ก็คือเที่ยวไปไกล เอกังจรัง เที่ยวไปดวงเดียว อสลีรัง บ่มีรูปร่าง คูหาสยัง อาศัยถ้ำนะ คือร่างกายอยู่นะ ผู้ใดสามารถควบคุมจิตนี้ไว้ได้ ผู้นั้นก็ย่อมพ้นจากบ่วงแห่งมารได้ ศรัทธาญาติโยมตังหลายฟังตะอี้นี่ก็น่าจะหันภาพนะ หันภาพแล้วเนาะ แต่ก็หื้อหันภาพได้ชัดเจนยิ่งขึ้นแหม ก็จะได้อ้างเถิงเรื่องราวนะ เนื้อหานะ ตี้ม่วนๆ นะ มาอู้มาจ๋าหื้อศรัทธาได้ฟัง ก็คือมันมีเรื่องตี้มาตี้ไปประกอบ ว่าพระพุทธเจ้าจาใดพระองค์เถิงได้ปรารภนะ เถิงลักษณะของจิตนะ ว่าจิตนี้มันมีลักษณะนะ แอ่วไปดวงเดียว แอ่วไปไก๋ บ่มีรูปร่าง อาศัยถ้ำก็คือร่างกายนี่เป๋นตี้อาศัยอยู่จาใด ก็คือในสมัยพุทธกาลนะ มีเรื่องธรรมบทจื้อว่าเรื่องของพระหลานนะ ตุ๊เจ้าหลาน หลานของพระสังรักขิตะเถระนะ ภาคิเนยสังรักขิตวัตถุนะ เรื่องของพระเถระจื้อว่าสังรักขิตะผู้เป๋นหลาน ก็คือเรื่องมีอยู่ว่ามีพระเถระรูปนึ่ง จื้อว่าพระสังรักขิตะเถระ พระสังรักขิตะเถระนี่เปิ้นเป๋นพระอรหันต์ละ ได้บรรลุเป๋นพระอรหันต์แล้ว แล้วก็เปิ้นก็มีหลานบ่าวอยู่คนนึ่งนะ ก็ถือเข้ามาบวชในพระพุทธศาสนาตวยเปิ้นนะ จื้อก็เหมือนกั๋นนะ จื้อว่าสามเณรลักขิตะนะ สามเณรสังรักขิตะผู้เป๋นหลาน ต่อมาสามเณรนี้ก็ได้เป๊กนะ เป๊กตุ๊นะ ก็มีจื้อว่าพระภาคิเนยสังรักขิตะนะ วันนึ่ง พระหลานนี่เปิ้นก็ไปได้ฮับนะ ผ้าจีวรมาสองผืนนะ ได้ฮับผ้าจีวรมาสองผืน โอ้ สมัยตะก่อนนี่ ใผได้ฮับตานผ้าไตรจีวรมานี่ โอ้ ถือว่าเป๋นผู้ตี้มีบุญมีโจคเนาะ เพราะผ้าสมัยตะก่อนนี่มันหาเป๋นผืนนะ ใหญ่ๆ มาบ่ได้ ต้องไปเก็บ นะ ต๋าม นะ ตี้ตก นะ ต๋ามต้าต๋ามตาง แล้วก็เอามาเย็บต่อๆ กั๋น เอามาย้อมต่อๆ กั๋น หื้อมันเป๋นผ้าจีวร เปิ้นก็ได้ฮับถวายมาเนาะ พระภาคิเนยสังฆรักขิตะนี่นะ พระหลานนะ เอาว่าเป๋นพระหลานแล้วกั๋นเนาะ ได้ผ้ามาสองผืน ผืนนึ่งเป๋นผืนยาว ผืนนึ่งเป๋นผืนสั้น ด้วยตี้พระหลานนี่ก็มีความเคารพนะ มีความฮักในตุ๊ลุงของเปิ้น ก็เลยเอาผ้าผืนยาวนี่นะ ตี้มีเนื้อดีนี่นะ ตั้งอกตั้งใจ๋จะเอาไปตานไปถวายนะ ตุ๊ลุงของเปิ้น ทีนี้ก็เอาไปวางเบื้องหน้า ก็เลยได้อู้นะ วัตถุประสงค์ว่า โอ้ ผมได้ผ้ามาสองผืน ผืนนึ่งนี่เป๋นผืนยาวนะ เป๋นผ้าตี้เนื้อดี ผมก็ขอยกตานถวายตุ๊ลุง ส่วนแหมผืนผมก็จะเอาเก็บไว้ เอาไว้ใจ๊ เป๋นว่าตุ๊ลุงนะ เปิ้นก็เป๋นพระตี้บรรลุเป๋นพระอรหันต์แล้วนะ เปิ้นก็เป๋นผู้มักน้อยสันโดษ ก็เลยปฏิเสธไปนะ ปฏิเสธตี้จะฮับผ้าไตรจีวร บอกพระหลานไปว่า โอ้ จีวรของตุ๊ลุงเนี่ยมีปอแล้ว เธอเอาเก็บไว้เต๊อะนะ เก็บไว้ใจ๊เองเต๊อะ พระหลานนี่ก็บ่ยอมนะ ก็ยังตื้อตี้จะใค่ถวายแก่ตุ๊ลุง ก็เลยบอกว่า ตุ๊ลุง ฮับไว้เต๊อะครับ ผมมีแล้วนะ มีสองผืนนะ ก็เลยใค่ถวายตุ๊ลุงนึ่งผืน ตุ๊ลุงก็ยังยืนยันนะ ยังยืนยันนะ ตี้บ่ฮับผ้า ก็เลยปฏิเสธซ้ำๆ ทีนี้พระหลานก็เมื่อถูกตุ๊ลุงปฏิเสธนะ บ่ฮับผ้านั้น ก็เลยน้อยอกหมองใจ๋ น้อยอกหมองใจ๋ แต่บ่อู้หยังออกมา กึ๊ดไว้ในใจ๋นะ โอ้ เฮาอุตส่าห์ตั้งอกตั้งใจ๋เอาผ้านะ เนื้อดีนะ ผ้าผืนยาวมาถวายตุ๊ลุง แต่ว่าตุ๊ลุงบ่ฮัก บ่ฮับผ้านี้ แปลว่าตุ๊ลุงนี่บ่ฮักเฮาแล้วนี่ นะ อันนี้กึ๊ดในใจ๋นะ ศรัทธาญาติโยมตังหลาย ทีนี้ก็พอมาเถิงเวลาตี้พระหลานจะต้องมาถวายงานนะ ก็คือมายืนหวีพัดนะ หวีพัดปัดลมหื้อตุ๊ลุงนะ ทีนี้ก็ตุ๊ลุงในขณะนั้นเปิ้นก็ยัง เปิ้นก็ก่ำลังฉันอยู่ พระหลานนี่ก็นะ ยืนหวีพัดนะ หวีพัดลมอยู่ตังข้างตุ๊ลุง แต่ใจ๋นี่ ศรัทธาญาติโยมตังหลาย ตั๋วยืนอยู่กะตี้ แต่ว่าใจ๋นี่กึ๊ดละนะ กึ๊ดน้อยอกหมองใจ๋ ทีนี้ใจ๋ก็เตลิดเปิดเปิงไปไก๋อะ ทีนี้เตลิดเปิดเปิงไปไก๋จาใดก็ลองฟังนะ ไปตวยกั๋นเน่อ ศรัทธาญาติโยมตังหลาย พระหลานนี่ก็กึ๊ดนะ ว่า โอ้ ตุ๊ลุงนี่บ่ฮักเฮานะ บ่ฮับผ้า ปฏิเสธก๋านฮับผ้าจากเฮา สู้จาอี้นี่ ถ้าตุ๊ลุงบ่ฮักเฮานี่ เฮาสิกดีกว่า ลาสิกขาดีกว่า เป๋นคนบ้านดีกว่า ทีนี้ใจ๋ก็กึ๊ดต่อไปแหมนะ เอ๊ะ ถ้าเฮาสิกไปแล้วนี่ จะเซาะว่าหากิ๋นอะหยังดีนะ จะยึดอาชีพอะหยังดี จิตก็กึ๊ดต่อไปแหมว่า โอ้ เฮาก็มีจีวรนะ ตี้เปิ้นหื้อมาเนี่ยมีสองผืนก็โลนะ เนื้อดีตวย เมื่อสิกแล้วนี่จีวรนี่ก็บ่สามารถเอามาใส่ใจ๊ได้ อันเฮาเอาจีวรไปขายดีกว่านะ ใจ๋ก็กึ๊ดต่อไปแหม เมื่อเอาจีวรไปขายได้แล้วเนี่ย ได้สตางค์มา เอ๊ะ เอาไปซื้อหยังดี ก็เลยกึ๊ดต่อไปว่า เออ เอาไปซื้อแม่แปะนะ มาเลี้ยงดีกว่านะ ซื้อมาหลายๆ ตั๋ว เมื่อแม่แปะออกลูก เฮาก็จะได้ขายนมแปะก็ดี ขายลูกแปะก็ดี นี่ โอ้ แปะนี่นะ ตางอินเดียนี่เปิ้นหมเลี้ยงเนาะ นมแปะนี่ถือว่ามีประโยชน์เนาะ ลูกแมว ลูกสัตว์ ลูกหมาน้อยนี่นะ ศรัทธาญาติโยมตังหลาย แม่ต๋ายละนี่ บ่มีนมกิ๋นนี่นะ เขาตึงแนะนำหื้อเอานมแปะนั่นละมาหื้อกิ๋นเนาะ นะ มีคุณค่าทางอาหารแตนนะ นมสัตว์อื่นๆ ได้ ทีนี้พระหลานนี่ก็กึ๊ดนะ ว่า เออ เลี้ยงแปะ ขายแปะ ขายนมนะ ขายลูกแปะได้นี่ก็มีเงินมีคำนะ เสร็จแล้วมีเงินมีคำแล้วเอาไปเยียะจาใดต่อ แกก็ว่า โอ้ อยู่ตั๋วคนเดียวมันก็ง่อมก็เหงา เซาะหาเมียสักคน เซาะหาเมียมาแต่งสักคนก่ะ นี่ พอมีเมียแต่งเมียแล้ว อยู่กิ๋นกั๋นไปก็มีลูกก่ะ มีลูกบ่าวเหียสักคนนึ่ง นี่ ศรัทธาญาติโยมตังหลาย ตั๋วนี่ยังยืนนะ ยืนวีพัดนะ หื้อตุ๊ลุงอยู่แต๊ๆ นะ แต่ใจ๋นี่กึ๊ดไปแผวมีเมียมีลูกแล้ว แล้วใจ๋ของเปิ้นยังบ่กึ๊ดเต้าอั้นเตื้อนะ กึ๊ดไปแหม กึ๊ดต่อไปแหม กึ๊ดไปว่า โอ้ ถ้าพอมีลูกมีเต้าแล้ว เฮาก็จะจวนลูกจวนเมียนะ ขี่ล้อนะ มาแอ่วมาเยี่ยมหาตุ๊ลุงดีกว่า เอาลูกเอาเมียมาโชว์ตุ๊ลุงสักหน้อยนึ่ง ทีนี้ก็กึ๊ดต่อไปว่า โอ้ ในระหว่างนะ ตี้ขี่ล้องัวนี่ เฮาก็จะบอกหื้อเมียว่าส่งลูกมาหื้อเฮาอุ้มกั๋น เปลี่ยนกั๋นนะ เปลี่ยนกั๋นอุ้มลูก เปลี่ยนกั๋นขับล้อ เมียก็บ่ยอม เมียก็บ่ยอม บอกว่าฉันจะอุ้มคนเดียวนะ ผัวก็บ่ยอม ก็ลูกใค่อุ้มพ่อง อันนี้กึ๊ดนะ ศรัทธาญาติโยมตังหลาย แกจินตนาก๋าร ลู่กั๋นไปลู่กั๋นมา เออ ปรากฏว่าเมียเผลอเยียะลูกตกนะ หลุดมือนะ ตกลงไปในระหว่างตางแห่งล้อนะ ตกลงไปในฮ่องล้อนะ ปรากฏว่าฮ่องล้อนะ ล้อนี่ก็เยี่ยมนะ ใส่ลูกเปิ้นนะ เยี่ยมใส่ลูกเปิ้น พอมากึ๊ดเถิงจาอี้แล้วนี่ พระหลานเนี่ยนะ ใจ๋จินตนาก๋ารโขดนะ ก็หันเมียเยียะลูกตกปัดมือไป โขดนะ โขดหื้อเมีย ก็กึ๊ดว่า โอ้ มาเยียะลูกเฮาตกนะ ลงไป จาอี้นี่ต้องทำโต้ษนะ ต้องตี๋ ต้องตี๋หื้อเมียนี่มันได้หลาบได้จ๋ำ ทีนี้ใจ๋กึ๊ดบ่ปอนะ ใจ๋กึ๊ดบ่ปอ ในโลกแห่งความเป๋นจริงน่ะ มือตี้ก๋ำนะ ด้ามพัดอยู่ ซึ่งก่ำลังวีหื้อตุ๊ลุงอยู่ข้างๆ ก็ปรากฏว่าอิน ภาษาปัจจุบันว่าอิน อินไปกับเรื่องตี้ตั๋วเก่ากึ๊ด ก็เลยลวดเอาด้ามพัดนี่ฟาดลงไปอย่างเต๋มแฮง ปรากฏว่านะ บ่ได้ฟาดแต่เมียในความกึ๊ดนะ ก็ปรากฏว่าด้ามพัดนั้นก็ไปฟาดลงใส่ก๋างหัวของตุ๊ลุงนะ ตี้เปิ้นก่ำลังนั่งนะ อยู่ข้างหั้น โอ้ โดนนะ วีของตุ๊หลานนะ เอานะ เอาวีตบหัวตุ๊ลุงเนาะ เสียงดังโป๊กนะ โอ้ ตุ๊ลุงนะ มึนต๋าขึ้นมา แต่ว่าศรัทธาญาติโยมตังหลาย โจคดีนะ เปิ้นเป๋นพระอรหันต์ลอ บ่มีความโขด เออ บ่มีความโขด แต่ถ้าเป๋นเฮาต้านตังหลายไปมีวะเนาะ นะ โดนหลานเอาไม้ เอาหวีตบหัวนี่เมีย นะ อยู่บ่เป๋นตี้อะ อันนี้ตุ๊ลุงเปิ้นเป๋นพระอรหันต์น่ะ ก็เลยตวยวาระจิตของหลานของตั๋วเก่า ก็ปรากฏฮู้วาระจิตของตุ๊หลาน ก็เลย ตุ๊ลุงก็เลยอู้เรียบๆ ว่า โอ้ อันหลานสังฆรักขิตะ เธอตี๋เมียบ่ได้ก็เลยเอาด้ามพัดนี่มาตี๋หัวตุ๊ลุงแก่ๆ แตนกา พระหลานนี่ก็สะดุ้งตั๋วเลยนะ สะดุ้งสุดตั๋วเลย เมื่อได้ยินตุ๊ลุงเปิ้นตั๊กกำว่า เธอตี๋เมียบ่ได้ ก็เลยเอาด้ามพัดนี่มาตี๋หัวตุ๊ลุงกา ก็เลยฮู้ว่า โอ้ ต๋ายละ ตุ๊ลุงนี่ฮู้ความกึ๊ดของเฮาแล้วนี่ ก็เลยอายนะ ก็เลยฮู้สึกอายนะ รีบนะ ตี้จะล่นนะไป ก็เลยขว้างพัดลงแล้วก็ตั้งท่าล่นนะ ปรากฏว่าตุ๊เจ้านะ ลูกศิษย์ลูกหาของตุ๊ลุงต๋นอื่นตี้อยู่ใก้ๆ ก็จ้วยกั๋นยับไว้นะ กั๋วมันจะวิ่งเตลิดเปิดเปิงไปตี้อื่น จ้วยกั๋นนะ ยับพระหลานนะต๋นนั้นไว้ แล้วก็ปากั๋นไปเข้าเฝ้าพระพุทธเจ้า พระพุทธเจ้าก็เลยตรัสสอนว่า สังฆรักขิตะ ธรรมดาของจิตนี่นะ มันไปได้ไก๋เน่อ นะ อสรีรัง นะ ไม่มีรูปร่างเนาะ เปิ้นก็เลยตรัสเป๋นคาถาตี้อาตมาได้ยกเป๋นเบื้องต้นตะกี้นะว่า ธรรมชาติของจิตนี่เนาะ ทูรังคมัง มันไปไก๋ เอกังจรัง นะ เอกจรัง มันแอ่วไปดวงเดียวของมันอะ จิตนี่นะ อสรีรัง บ่มีรูปร่าง คูหาสยัง จิตนี่มันอาศัยอยู่ไหน อยู่ในถ้ำก็คือร่างก๋ายของเฮาเนี่ย นี่ ธรรมชาติของจิต คนบ่าเดี่ยวเปิ้นก็เปรียบว่าจิตนี่เหมือนลิงเนาะ จิตนี่เหมือนลิงนะ ลองเฮาได้กึ๊ดกะ เดี๋ยวไปละเนาะ ล่นไปหั้นล่นไปนี่ เนาะ กึ๊ดไปได้ไก๋อย่างนี้ นี่ศรัทธาญาติโยมตังหลายนะ เฮาได้ฟังเรื่องนี้แล้ว เป๋นจาใด พ่องก็ โอ้ ฟังแล้วเป๋นดีใค่หัว นะ เฮาก็เหมือนกั๋นนะ ตั๋วอยู่ลำปางนะ หรือพ่องตั๋วอยู่เจียงใหม่ แต่ใจ๋นี่กึ๊ดไปไก๋ พ่องก็กึ๊ดไปในคับคิดคับค่วยนะ กึ๊ดไปสร้างนะ บ้านสร้างจอง กึ๊ดไปมีครอบครัวนะ กึ๊ดไปโขดเมียทิพย์พ่อง บ่มีแต๊มันนะ เปิ้นฮ้องว่าเมียทิพย์ จ๋นเอาพัดไปตี๋หัวตุ๊ลุงนะ อย่างเรื่องตะกี้ นี่ อันนี้เปิ้นว่าฝันก๋างวันเนาะ ศรัทธาญาติโยมต้านตังหลาย จาใดว่าพระพุทธเจ้าเปิ้นเถิงบอกว่าจิตมันนะ จิตของเฮานี้ทูรังคมัง แอ่วไปไก๋ นะ ทูรังคมัง แอ่วไปไก๋ หมายความว่า ศรัทธาญาติโยมตังหลายลองสังเกตตั๋วเฮาผ่อเน่อ ร่างก๋ายของเฮาเนี่ยนั่งอยู่หน้าวิทยุนะ พ่องกั๋นอยู่หน้าโทรศัพท์มือถือก็ดีนะ ผ่อจออยู่ก็ดีนะ ตั๋วนี่บ่ได้ไปไหนไก๋อะนะ จะไปเจียงใหม่ก็ยังต้องนั่งรถเป๋นชั่วโมงเนาะ จะไปกรุงเทพฯ ต้องบินไปกา นั่งรถไปใจ๊เวลาหลายชั่วโมง แต่ว่าจิตของเฮานี่ พอนึกเถิงลูกหลานตานเต้าตี้ทำงานอยู่ต่างจังหวัดนะ ทำงานอยู่จังหวัดใด ใจ๋ก็กึ๊ดไปหานะ เถิงจังหวัดนั้น ลูกหลานอยู่กรุงเทพฯ จิตก็นึกเถิงกรุงเทพฯกำเดียวเต้าอั้นน่ะเนาะ นึกเถิงหลานนะ ตี้อยู่ต่างประเทศก็ดี ใจ๋มันก็ข้ามน้ำข้ามทะเลไปนะ ต่างประเทศ เสี้ยววินาทีเดียวเต้าอั้นน่ะ บางเตื้อเฮาผ่อข่าวในเฟซบุ๊กนะ เปิ้นอยู่ตี้ไหนตี้เบา ต่างประเทศก็ดีนะ ต่างจังหวัดก็ดี ใจ๋ไปแล้วนะ นึกไปตวยปู้นละ มันเดินตางเร็วนะ เร็วกว่าแสง เร็วกว่าเสียง เร็วกว่าอินเทอร์เน็ตนะ 5G ด้วยซ้ำไปนะ อันนี้แหละคือธรรมชาติของจิต ข้อตี้นึ่งนะ ก็คือทูรังขมัง แอ่วไปไก๋นะ ส่วนข้อตี้สอง ตี้ว่าเอกจรังนะ เอกจรัง แปลว่าเที่ยวไปดวงเดียวนะ จิตนี่นะ มันไปคนเดียวมันนะ หมายความว่าจาใด ก็อุปมาเหมือนนะ เหมือนจิตเฮานี่เหมือนลิง ศรัทธาญาติโยมตังหลาย เกยหันลิงในสวนสัตว์เนาะ มันจับกิ่งไม้ได้แล้วเนี่ยนะ จับกิ่งนี่ก็ป่อยกิ่งนี่นะ โยนโดดไปแหมกิ่งนึ่งนะ จิตของเฮาก็เหมือนกั๋น มันกึ๊ดได้ทีละเรื่องเต้าอั้นนะ บ่มีกึ๊ดซ้อนนะ กึ๊ดได้ทีละเรื่อง แล้วก็กึ๊ดต่อไป แต่เฮาฮู้สึกว่า โอ้ วันนี้เนี่ยเฮาหยังมากึ๊ดได้เป๋นร้อยเรื่องนะ ร้อยวันพันเหตุก๋ารณ์ มันวุ่นวายแต๊เนาะ อันนั้นก็เป๋นเพราะว่ามันเกิดก๋านดับสลับเรื่องกั๋นไปเร็วขนาดน่ะ ไวขนาดน่ะ กึ๊ดเรื่องนี้อยู่ อ้าว เดี๋ยวสักกำเปลี่ยนเรื่องละ กึ๊ดไปหาแหมเรื่องนึ่งนะ มันเร็วขนาดเนาะ เร็วจ๋นเฮานี่ตวยบ่ตันน่ะ แล้วเพราะมันไปเองอะ ไปคนเดียวของมัน เหมือนพัดลมตี้มันหมุนเร็วอยู่ต๋อนนี้เนี่ยนะ เฮาก็จะหันใบพัดมันเป๋นวงกลมทึบเนาะ ทั้งๆ ตี้จริงแล้วนี่มันมีตั้งสามใบพัดนะ จิตมันไปทีละดวง ทีละดวง ทีละอารมณ์ แต่ว่ามันสลับ สลับกั๋นเร็วขนาดอะ เฮาผ่อบ่ตันอะเนาะ จิตของเฮาก็เหมือนกั๋น มันไปดวงเดียว แต่ว่ามันไปเร็วจ๋นเฮานี่ตวยบ่ตันเหมือนกั๋น ต่อไปลักษณะของจิตนะ ข้อตี้สาม อสรีรังนะ ธรรมชาติของจิตนี่บ่มีรูปร่างนะ บ่มีรูปร่าง และก็คูหาสยัง มันอาศัยอยู่ในถ้ำนะ ข้อนี้คืออะหยัง ก็คือว่าจิตนี่มันบ่มีตั๋ว บ่มีต๋นนะ บ่มีตั๋ว บ่มีต๋น หารูปร่างบ่ปะ จับต้องบ่ได้ แต่ตี้พ่องว่าใจ๋เต้ากำปั้น อันนั้นมันเป๋นหัวใจ๋นะ เฮาก็ต้องแยกแยะความแตกต่างระหว่างหัวใจ๋กับจิตใจ๋นะ จิตใจ๋นี่มันเป๋นนามธรรมเนาะ เอาก๋าจั่งมาวางก็จั่งน้ำหนักบ่ได้ แต่มันมีพลังมหาศาล แล้วถามว่ามันอาศัยอยู่ตี้ไหน พระพุทธเจ้าก็อุปมา เปรียบเทียบว่ามันอาศัยอยู่ในถ้ำ ถ้ำในตี้นี้ก็คือร่างก๋ายของเฮานี่แหละ ศรัทธาญาติโยมตังหลาย มีซี่โครงเป๋นเหมือนผนังถ้ำ มีเนื้อหนังและมังสาห่อหุ้มเอาไว้ นี่ จิตนี้มันก็จะอยู่ตังในร่างก๋ายเฮาเนี่ย ผ่อหาบ่ปะ แต่ฮู้ว่ามันอยู่นะ ฮู้ว่ามันอยู่ ก็เหมือนกับลมเนี่ยก่ะเนาะ ศรัทธาญาติโยมตังหลาย ลมนี่ผ่อหาบ่หัน แต่ฮู้ว่ามันมีอยู่ จิตก็เหมือนกั๋น จิตใจ๋ก็เนี่ย บางเตื้ออยู่นะ ตังบนส่วนหัวนะ ของเฮา บางเตื้ออยู่ส่วนต๋า ส่วนหู จมูก ลิ้น ก๋าย ใจ๋ อยู่ตังในพ่องนะ ป๋ายตี๋นพ่องเนี่ยนะ อยู่ทุกตี้ทุกตาง ต่อไปนะ กำว่ามาระพันธนานะ คือบ่วงของมารนี่หมายความว่าอะหยัง มารในตี้นี้ก็คือ นะ มารบ่ใจ้ยักษ์ตี้มีเขี้ยว นะ บ่ใจ้มารตี้มีหน้าต๋าน่ากลัว แต่ว่ามันเป๋นกิเลสมาร นะ มารอันหื้อเกิดความเศร้าหมอง เพราะมีความโลภ มีความโขด มีความหลง อันนี้คือบ่วงเจื้อกตี้ผูกคอเฮาเอาไว้ เนาะ พอจิตมันหนีไปแอ่ว นะ เกิดไปเถิงเรื่องอดีต นะ ตี้ผ่านมาก็ดี มันก็เกิดความเศร้าหมองใจ๋ ไปเกิดเถิงอนาคต ก็เกิดความวิตกกังวล อันนี้แหละ นะ เปิ้นฮ้องว่าเฮาถูกกิเลสมารเอาเจื้อกมามัดเอาไว้ ดิ้นบ่หลุด สับสน นะ ปาหื้อเครียด หื้อกังวล นอนบ่หลับ นะ เหมือนกับพระหลาน นะ พระหลานสังฆลักขิตะ นะ คนนี้แหละ ตี้ปล่อยจิต นะ ไปไก๋ ปล่อยใจ๋ออกไปตังนอก จ๋นหื้อเกิดความโลภ นะ ความโลภ อยากมีครอบครัว อยากใค่ได้แปะ อยากเลี้ยงแปะ อยากก๊าขาย อยากมีสตางค์ อยากมีครอบครัว อยากมีลูก เกิดความโขด นะ เพราะจิตมันกึ๊ดปรุงแต่งไปว่าเมียนี่ นะ เมียตี้บ่มีจริงเตื้อเนี่ย นะ ได้ทำบาป นะ ซั่วลูกตั๋วเก่าตกลงจากล้อ นะ แล้วก็เลยเป๋นเหตุ นะ ทำบาปทำกรรมไป นะ เผลอตี๋หัว นะ ตุ๊ลุงผู้เป๋นพระอรหันต์ อันนี้แหละคือผลของก๋านตี้เฮาบ่คุมจิต นะ บ่คุมจิตใจ๋ของตั๋วเก่า ปล่อยจิตหื้อไป นะ ออกไปตังนอก ไปติดบ่วงมาร นะ ไปติดบ่วงมาร นะ เนาะ ก็มีนิทานเซน นะ แหมเรื่องนึ่ง นะ ตี้เป๋นนิทานเซนตังฝ่ายพุทธมหายาน นะ มาเล่าหื้อศรัทธาญาติโยมตังหลายฟัง อันนี้ก็เหมือนกั๋นนะ สองตุ๊ลุงหลาน นะ นะ มีตุ๊ลุง นะ แล้วก็มีหลาน เดินตาง นะ จะปิ๊กวัด ไปธุระปะปังกั๋นมา นะ เดินตางจะปิ๊กวัด นะ ไปตวยกั๋น ในระหว่างตางนี่ก็ต้องเดิน นะ ข้ามแม่น้ำ นะ ข้ามแม่น้ำ ฝนมันก็เพิ่งตกลงมาเนาะ น้ำมันก็ นะ ลึกปอได้ นะ ถ้าเป๋นป้อจายนี่ก็เดินได้อยู่ แต่ถ้าว่าแม่ญิงนี่ก็อาจจะผิวบางร่างน้อย นะ อาจจะมีอันตราย นะ ทีนี้ก็มีแม่ญิงสาวคนนึ่ง หน้าต๋างามนะ เออ ทีนี้ก็แต่งชุดเสื้อผ้าใหม่มาอย่างดี ทีนี้ก็ก่ำลังยืนลังเลอยู่ นะ ตี้ตะฝั่งหั้น นะ บ่กล้าตี้จะเดินลุยน้ำไป เพราะกั๋วว่าชุดจะเปียะพ่อง กั๋วว่าน้ำจะปั๊ด นะ กั๋วแฮงสู้ นะ กระแสน้ำบ่ได้ บ่ฮู้จะเยียะจาใดดี ทีนี้ก็ตุ๊ลุงเปิ้นหันจาอั้น ก็เลยมีความเมตต๋า นะ อันนี้ตุ๊ลุงปุ้นนะ นะ ตังญี่ปุ่นปุ้นนะ เออ เปิ้นก็เลยเดินเข้าไปหาแม่ญิงคนนั้น แล้วก็บอกว่า มา อี่น้องอี่นายมานี่ ตุ๊ลุงจะอุ้มไป นะ ปาเปาะหลังไป ขี่หลังไป ว่าแล้วตุ๊ลุงก็เอาแม่ญิง นะ คนนั้นเนี่ย ปอกหลัง ขี่หลังไป เดินลุยข้ามน้ำไปจ๋นเถิงแหมฝั่งนึ่ง ได้อย่างปลอดภัย แล้วก็วาง นะ แม่ญิงสาวคนนั้น นะ ตี้แหมฝั่งนึ่ง แม่ญิงคนนั้นก็ขอบคุณตุ๊ลุง นะ กับพระหนุ่มคนนั้น แล้วก็ทั้งสองก็เดินแยกย้ายกั๋นจากกั๋นไป ศรัทธาญาติโยมตังหลาย มาฟังเถิงตรงนี้ ฮู้ก่อว่า ตลอดตางตี้เดินปิ๊กวัดไปต่อนั้น ตุ๊หลาน พระหลานเนี่ย จากก่อนตี้เหตุก๋ารณ์ตุ๊ลุงจะอุ้มนะ แม่ญิงสาวข้ามน้ำไปเนี่ย ก็ยังร่าเริงแจ่มใสดีอยู่ อู้ดีกับตุ๊ลุงอยู่ แต่พอจากเหตุก๋ารณ์นะ ตุ๊ลุงนะ อุ้มแม่ญิงข้ามน้ำแล้วเนี่ย ตุ๊หลานนี่ก็แป๋งหน้าบ่ดีละ แป๋งหน้าบ่งาม บ่อู้บ่จ๋ากับตุ๊ลุงนะ เดินเตียว เดินเตียวไปบ่ปากบ่จ๋า ย่ำซัดตี๋นไปตึ้งตึ้งตึ้งไปตลอดตาง จ๋นเถิงก๋าลเวลาผ่านไปหลายชั่วโมง เถิงวัดแล้ว พระหลานก็เลยอดใจ๋บ่ได้ ก็เลยระเบิดอารมณ์ออกมานะ ตี้มันขำอกขำใจ๋ ก็เลยถามตุ๊ลุงไปว่า ตุ๊ลุงครับ เฮานี่เป๋นตุ๊เจ้านะ ตุ๊เจ้านี่ต้องบ่ถูกเนื้อต้องตั๋วแม่ญิงบ่ใจ้กา แต่วันนี้จาใดตุ๊ลุงเถิงต้องมาอุ้มสีกา อุ้มแม่ญิงข้ามแม่น้ำนั้น ตุ๊ลุงเยียะจาอี้นี่บ่ถูกต้องเน่อ บ่ถูกต้องนะ ศีลบ่มี บ่มีศีลแล้วนะ ศีลปุดศีลขาดละ ตุ๊ลุงได้ฟังหลานก็ฮู้ ฮู้เถิงเจตนา ฮู้เถิงอารมณ์ละ อ๋อ นะ ตี้มันแป๋งหน้าบ่ดีบ่งาม มาสุดตางนี่เป๋นว่าใจ๋มันกึ๊ดจาอี้นะ ก็เลยหันมานะ หันหน้ามาหาหลานนะ แล้วก็ยิ้มอ่อนๆ ก็ตอบนะ พระหลานด้วยประโยคเดียวว่า ตุ๊หลานเอ้ยนะ ตุ๊ลุงนี่นะ วางแม่ญิงคนนั้นเนี่ยไว้ตี้ริมฝั่งแม่น้ำ ตั้งแต่ข้ามน้ำแล้วนะ อุ้มมาแล้วเถิงฝั่ง ตุ๊ลุงก็ซัวะวางแม่ญิงคนนั้นตั้งแต่หั้นมาหลายชั่วโมงมาแล้ว แต่ว่าตุ๊หลานเจ้านี่ โอ้ เป๋นว่ายังแบกนะ แม่ญิงคนนั้นมาจ๋นเถิงวัดอยู่กา นี่ ตุ๊ลุงอู้จาอี้นี่นะ หมายความว่าจาใด ศรัทธาญาติโยมตังหลาย ตุ๊ลุงนี้เปิ้นก็นะ ก่ำลังจะสื่ออธิบายว่าร่างก๋ายของเปิ้นตี้อุ้มแม่ญิงคนนั้นก็จริงอยู่ แต่ใจ๋ของเปิ้นนั้นบ่ได้เกาะเกี่ยวนะ บ่ได้ยินดียินร้ายนะ บ่ได้ยินดียินร้ายแบบเชิงชู้สาว เปิ้นทำด้วยความเมตต๋า พอเถิงฝั่งนะ เปิ้นก็ซัวะวาง จิตใจ๋ของเปิ้นก็อยู่กับปัจจุบัน บ่ได้ไปข้องเกี่ยวกับอดีตนะ บ่ได้กึ๊ดห่วงหาอะไรใจ๋ข้องนะ กับแม่ญิงคนนั้น เปิ้นก็เดินปิ๊กวัดไปนะ จิตของเปิ้นก็อยู่กับปัจจุบัน แต่พระหลานนี่กะ ร่างก๋ายก็บ่ได้ไปอุ้มไปยุบนะ แม่ญิงสาวคนนั้นเลยแม้แต่น้อย แต่ว่าจิตนะ จิตใจ๋ของตุ๊หลานนี่กะ ต๋านะ ไปหันใส่เหตุก๋ารณ์อย่างอั้น เอาจิตเนี่ยไปเกาะนะ เอาจิตไปเกาะ กึ๊ดไปไก๋นะ ไปไก๋เหลือตุ๊ลุงก่อนนะ แบกเอาภาพนะ ตี้ตุ๊ลุงเนี่ยอุ้มแม่ญิงคนนั้น แบกเอาความโขด แบกเอาความหงุดหงิดใจ๋นะ ข้ามน้ำข้ามดอยมานะ เอามาตวยจ๋นเถิงปัจจุบันหลายชั่วโมง อันนี้แหละศรัทธาญาติโยมตังหลายนะ ความน่ากลัวของจิตของใจ๋นี่นะ ตี้มันขาดสตินี่ ตั๋วเฮานี่บ่ได้แบกอะหยังเลย แต่ว่าจิตใจ๋ของเฮานี่มันแบกนะ ไปหาอดีต แบกอดีต บางเตื้อโขดกั๋นนะ โขดจังกั๋นกา จังเปื้อนจังฝูง โขดกั๋น เ ปื้อนบ้านเปื้อนจอง โขด นะ สามีภรรยาลูกเต้ากั๋นตั้งแต่อดีตปู้นน่ะ แตนตี้ใจ๋จะป่อยวาง คืนดีกั๋น อู้จ๋าดีใส่กั๋น จิตก็กึ๊ดไปแหมเมาะ นะ กึ๊ดไปเรื่องอดีต นะ เรื่องเก่าเรื่องเดิม กึ๊ดไปหาเหตุ นะ ไปใส่โต้ษว่าก็ย้อนมันนั่นน่ะ เนี่ย มาโขดเฮาก่อนกา อย่างอี้เป๋นต้น ย้อนเขานั่นน่ะ มาด่าเฮาก่อนเนี่ย มันก็เลยก๋ายเป๋นว่าแบก นะ ความโขดไปแหม เนาะ ก็บ่เป๋นอันคืนดีกั๋นสักเตื้อเนี่ย นะ ตึงวันเนี่ย ใจ๋เฮามันก็ยังเอี้ยกั๋น เนาะ มันไปคนเดียวมันน่ะ จิตเนี่ยนะ เพราะมันบ่มีสติ นะ เข้ามาควบคุม เข้ามากำกับ มันก็เลยปาหื้อจิตของเฮาเนี่ยไปแบกเอาความโลภ ความโขด ความหลง ปาหื้อจิตของเฮาเนี่ยมันตุ๊กข์ นะ มันตุ๊กข์ นะ ศรัทธาญาติโยมตังหลาย เฮาก็ลองมาพิจารณาตั๋วเฮาผ่อเนาะ ว่าขณะนี้บางพ่องก็ก่ำลังฟังวิทยุอยู่เนี่ย นะ โดยเฉพาะศรัทธาญาติโยมตังหลาย วัยทำก๋านทำงานก็ดี นะ วัยผู้สูงวัยก็ดี นะ บ่ว่าจะวัยไหนอะ เนาะ ในชีวิตประจ๋ำวันของเฮานี่ เฮาก็เหมือนกับ นะ พระหลาน นะ ตี้ไปแบก นะ ไปแบกเอาเหตุก๋ารณ์ตี้ตุ๊ลุงเปิ้นอุ้ม นะ แม่ญิงก็ดี หรือเฮาเป๋นแบบพระหลานตี้ นะ กึ๊ดไปไก๋จ๋นเอาพัดไปตี๋หัวตุ๊ลุงกั๋น นะ ก็ดี นะ เฮาเป๋นจาอั้นพ่องก่อ คนตี้ทำก๋านทำงานเนี่ย บางทีเฮาทำอยู่ นะ ในสำนักงานก็ดี เนาะ อยู่ตี้ไหนก็ต๋าม แต่ใจ๋นี่ นะ มันบ่อยู่กับตี้ บ่อยู่กับตั๋ว ใจ๋นี่กึ๊ดไปหาเจ้านาย ไปหาหัวหน้า นะ กึ๊ดโขดเปิ้นก็ดี เปิ้นหยังมาสั่งก๋านสั่งงานใจ๊แต๊ใจ๊ว่า เปิ้นหยังมาตำหนิเฮาแต๊ว่า นี่ กึ๊ดไป นะ สารพัดสารเพ นะ บางทีก่อนนอน หัวจะก้นเถิงหมอน ร่างก๋ายก็ต้องก๋านตี้จะพักผ่อน แต่ว่าจิตนี่มันก็แอ่วไปแหมเมาะ จิตแอ่วไปไก๋ ไปกึ๊ดว่าวางแผนละ วันพูกเฮาจะเอาเงินตี้ไหนไปจ่าย นะ กับข้าวกับป๋า นะ จะไปจ่ายก้างวด นะ รถก้างวดบ้าน นะ กึ๊ดต่างๆ นานา จะเยียะอะหยังดี กึ๊ดไปสารพัด บางเตื้อก็สร้างภาพ สร้างฉากขึ้นมาเป๋นเรื่องเป๋นเรื่องอยู่ในหัวของเฮานี่นะ ปรากฏอยู่ในหัว เอาออกจากหัวก็บ่ได้ นะ เพราะเฮาไปยึดมั่นถือมั่นยึดติด แล้วก็บ่เอาสติเข้ามากำกับ เหมือนกับว่าเฮานี่จะเป๋นผู้กำกับนะ เป๋นผู้กำกับละคร แต่งเรื่องเป๋นฉากเป๋นฉากนะ บางเตื้อนี่ โอ้ กึ๊ดนัก กึ๊ดจ๋น นะ ไมเกรนเฮือกขึ้นนะ ปวดหัว นอนบ่หลับแหมเอา ก๋ายเป๋นนอนบ่หลับนี่ ใผตี้ ศรัทธาญาติโยมตังหลายนะ ใผตี้จ่มว่านอนบ่หลับเนี่ย เนี่ย ลองพิจารณาผ่อเน่อ ก่อนหลับก่อนนอนนี่เฮาเป๋นคนกึ๊ดนักก่อ นะ เป๋นคนกึ๊ดนักก่อ ก่อนจะนอนเนี่ย กึ๊ดเถิงเรื่องราวในอดีตก่อ กึ๊ดวางแผนอนาคตก่อ ถ้าเฮายังกึ๊ดจาอี้อยู่เนี่ย มันก็จะส่งผลหื้อจิตเนี่ยมันบ่ปล่อยวาง มันบ่หยุดทำงานน่ะ จิตยังทำงานอยู่ มันก็เลยปาหื้อกระตุ้นสมอง หื้อทำงานอยู่ มันก็เยียะหื้อร่างก๋ายเนี่ยบ่หลับบ่นอน นะ วิธีแก้ก็คือว่าต้องปล่อยนะ เวลาจะหลับจะนอนเนี่ยต้องปล่อยนะ ลองหยุดนะ ก๋านจินตนาก๋ารนะ หยุดก๋านกึ๊ดผ่อนะ เรื่องอะหยังผ่านมาแล้วก็บ่ต้องกึ๊ดไป เรื่องอนาคตวันพูกก็บ่ต้องไปฟั่งวางแผนเตื้อนะ ลองผ่อเน่อ บางพ่องนี่อยู่บ้านบ่ดาย บ่ดายลูกหลานไปเยียะก๋าน ลูกหลานไปเฮียนหนังสือหนังหา เอาละ ใจ๋นี่ก็กึ๊ดห่วงนะ กึ๊ดห่วงหา โอ้ ลูกเฮานี่ขับรถไปเถิงไหนแล้ว จะเป๋นจาใดพ่อง ปิ๊กมาบ้านบ่ตรงเวลาก็ห่วงหาละ มันไปแอ่วตังใด ไปแวะตังใดกา นะ กึ๊ดไปต่างๆ นานา นะ หรือก็ลูกหลานไปเยียะก๋านเยียะงานต่างตี้ต่างจังหวัด เถิงเวลาเทศกาลบ่มาแอ่วหา ก็เป๋นห่วงนะ เป๋นห่วงเป๋นหา หรือพ่องก็น้อยอกหมองใจ๋ โอ้ ลูกหลานตันเต้ามันบ่กึ๊ดเถิงป้อแม่เลยกา อย่างอี้เป๋นต้น นี่ศรัทธาญาติโยมตังหลายเนาะ เฮาเนี่ยนะ มันตุ๊กข์เพราะความกึ๊ดของเฮาแต๊ๆ นะ บางเตื้อเรื่องบ่เกิดนะ แต่จิตใจ๋นี่มันก็ทุรังขมังนะ มันไปบินไปไก๋ ไปสร้าง ปรุงแต่งจินตนาก๋ารเรื่องหื้อมันเกิดขึ้นนะ ร่างก๋ายตั๋วเฮาอยู่นี่แต๊ๆ ใจ๋ไปนะ ไป บางเตื้อกึ๊ดเรื่องดีก็ไปในตางจิตก็ม่วน กึ๊ดในตางตี้มันลบ เนี่ยตี้กำบ่าเก่าเปิ้นว่าสวรรค์อยู่ในอก นรกอยู่ในใจ๋ เฮาบ่ต้องไปคำนึงเถิงว่า โอ้ จาติหน้ามันจะมีแต๊ก่อสวรรค์นรกนี่นะ ผ่อจาตินี้เอาก็ได้ เปิ้นว่า ถ้าเฮามีความสุขนะ จิตใจ๋มันปากึ๊ดนะ ดีนะ กึ๊ดไปในตางตี้เป๋นกุศล นั่นแหละเปิ้นฮ้องว่าสวรรค์อยู่ในอก นรกอยู่ในใจ๋เฮาก็หมายความว่า ถ้าใจ๋เฮาเนี่ยมันนะ ปรุงแต่งนะ กึ๊ดด้วยความโลภ ความโกรธ ความหลงนะ กิเลสมันมัดจูงเอาไปเนี่ย เฮาก็มีแต่ความตุ๊กข์ นั่นแหละนะ ก็เหมือนกับเฮานี่ตกลงไปในนรกนะ ในขณะมีชีวิตอยู่ เนี่ยมันก็เป๋นภัยต่อตั๋วเฮาเนาะ เครียดนักๆ ความดันก็ขึ้นแหมเมาะนะ เยียะหื้อสุขภาพบ่ดี เป๋นโรคหัวใจ๋พ่องนะ ความดันเบาหวานมีในหั้นหมดอะนะ อันนี้แหละคือภัยตี้เกิดจากนะ จิตของเฮาเนี่ยมันกึ๊ดไปไก๋นะ ทีนี้ถามวิธีตางแก้ไขเนี่ยจาใดอะ พระพุทธเจ้าพระองค์ก็ได้สอนว่า เย จิตตัง สัญญเมสสันติ นะ แปลว่าจาใด แปลว่าเฮาต้องควบคุมตี้จิตนะ ควบคุมจิตด้วยก๋านฝึกฝนจิตนะ หื้อมีสติ เนี่ย ตั๋วสติเนี่ยจะเป๋นตั๋วตี้เข้าไปนะ ควบคุมก๋ำกับจิตบ่หื้อมันไปไหนไก๋นะ สตินี่เปรียบเหมือนเป๋นโซ่เป๋นเจื้อกนะ คอยมัดนะ ควบคุมจิตเอาไว้ได้ สติแปลว่าความระลึกได้นะ ความระลึกได้ เปิ้นว่าเปรียบเหมือน สตินี่เปรียบเหมือนสมอเรือนะ ศรัทธาญาติโยมตังหลาย เรือตี้มันบ่มีสมอนะ มันลอยอยู่ก๋างทะเลเนี่ย คลื่นลมปั๊ดไปตางใดนะ เรือนี่ก็ล่องลอยไปต๋ามนะ กระแสลม กระแสคลื่น คลื่นในตี้นี้ก็เปรียบเหมือนกับกิเลส ความโลภ ความโกรธ ความหลง มันปั๊ดมันปาไปตางใด ใจ๋ก็ตวยไปตางหั้น จิตใจ๋เฮาก็เหมือนเรือ คลื่นก็เหมือนกับอารมณ์ หรือว่าความกึ๊ดนะ ถ้าเฮาบ่มีสติ บ่มีสมอเรือคอยประคับประคองนะ ยึดนะ ถือเอาไว้เนี่ย จิตมันก็ล่องลอยไปหาความตุ๊กข์ได้เสมอ เวลาตี้ศรัทธาญาติโยมตังหลายเฮา ถ้าเฮาฮู้ตั๋วเนี่ยนะ ภาษาปัจจุบันนะ ภาษาธรรมะนาวานี่เปิ้นใจ๊กำว่าตั๊กอารมณ์นะ ตั๊กอารมณ์ก็คือเฮามีความระลึกได้ ฮู้เนื้อฮู้ตั๋ว มีสติความระลึกได้ สัมปชัญญะรู้ตั๋ว ว่า เอ้ย เฮานี่เริ่มกึ๊ดกังวลเถิงเรื่องวันพูกแล้วนะ นี่ เฮาตั๊กมันได้ ตั๊กจิตอะ เฮ้ย ไปไหน นี่นะ ลองผ่อเน่อ เหมือนเฮาตั๊กคนอื่นอะ หันเปิ้นเดินไปดุ่มดุ่มดุ่ม เฮาก็ตั๊ก เอ้ย จะไปตางใด เนี่ย อันนี้ก็ฉันใด เฮาก็ลองฝึกตั๊กจิต ตั๊กใจ๋ ตั๊กอารมณ์ของตั๋วเก่า ถ้ามันกึ๊ด เฮาก็ตั๊กได้ว่า เฮ้ย จะกึ๊ดไปไหนน่ะ ปิ๊กมาก่อน ปิ๊กมาก่อน ต๋อนนี้อยู่กับปัจจุบันก่อน นี่ นะ ถ้าเฮาฮู้ตั๋วปุ๊บนี่ แล้วเนี่ยจะใด เปิ้นว่าเมื่อเฮามีสติ นะ ระลึกได้แล้วนี่ หื้อรีบทิ้งความกึ๊ดนั้นลง นะ ดับความกึ๊ดนั้นได้ นะ จิตนั้นก็กลับมาตี้ธรรม ก็คือร่างก๋ายของเฮาเหมือนเดิม กลับมาอยู่กับปัจจุบัน นะ ดึงกลับมาจาใดอ่ะ ศรัทธาญาติโยมตังหลายพ่องก็ถามว่า แล้วจะหื้อดึงจาใดท่านพระครู ก็คือง่ายตี้สุด ศรัทธาญาติโยมตังหลายก็ลองหายใจ๋เข้าหายใจ๋ออกลึกๆ แน่ อันนี้คือหลักวิปัสสนานะ นะ ฮู้ต๋ามความเป๋นจริง นะ ฮู้ว่าเฮากึ๊ดก็ฮู้อยู่ แล้วก็ลองหายใจ๋เข้าหายใจ๋ออก ฮู้ลมหายใจ๋ของตั๋วเก่า เอาใจ๋ไปอยู่ตี้ลมหายใจ๋ หายใจ๋เข้าก็ฮู้ หายใจ๋ออกก็ฮู้ นี่ ภาวนาสั้นๆ หรือสภาวนาต๋ามครูบาอาจ๋ารย์เปิ้นสอนก็ได้ นะ พุทโธ พุทโธก็ได้ นะ อย่างอี้เป๋นต้น พอเฮาดึงจิตกลับมาอยู่กับเนื้อกับตั๋วได้แล้ว ความกึ๊ดฟุ้งซ่านต่างๆ มันก็จะหายไป นะ เพราะจิตเนี่ยมันทำงานทีละดวงเหรอ เอกจรังอะ นะ ทำงานทีละดวง พอเฮาบังคับหื้อมันมาอยู่กับร่างก๋าย นะ มาผ่อลมหายใจ๋ มันก็จะซัวะ นะ เรื่อง นะ ตังนอกตังป่านไปทันที นะ มันจะปิ๊กมาโวยเหมือนกั๋นเน่อ นะ ไปโวยมาโวย นะ เนี่ย ศรัทธาญาติโยมตังหลาย ตี้จริงมันก็ เคล็ดลับมันก็จะมีเรื่องอย่างยากเนาะ แต่ประเด็นก็คือว่าเฮาเนี่ยมันจั้งหลง นะ จั้งหลงเพลิดเพลินไปตวยกระแสแห่งความกึ๊ดของเฮาเนี่ย นะ เลยตวยป่อยจิตป่อยใจ๋ไปต๋ามความกึ๊ดของเฮา เนี่ย มันยากตี้จะดึงกลับมา แต่ก็บ่ยากจ๋นเกินไปตี้เฮาจะฝึก นะ มีสติเข้าไปก๋ำกับจิต ฝึกหมั่นๆ เนาะ ตั๊กอารมณ์หมั่นๆ นะ เวลาจะไปก็ เฮ้ นะ เหมือนศรัทธาญาติโยมตังหลายเลี้ยง นะ ลูกเลี้ยงหลานนี่ก่ะ เลี้ยงละอ่อนน้อยอะ ตี้มันก่ำลังตั้งไข่เตียวได้เนาะ ละอ่อนนี่บ่อยู่กับตี้ละ บึดไปหั้นเตียวไปตังนี้ นะ ก็ต้องเป๋นธุระ นะ ของคนเลี้ยง นะ ป้อแม่ ปู่ย่าตายาย ตี้จะต้องเฝ้ากอยผ่อ นะ ถ้ามันเตียวไปนอกสายต๋าก็ต้องรีบตั๊ก จะไปเน่อ ไปเน่อ มานี่ มานี่ นะ บางเตื้อก็จู๊ หื้อละอ่อนกั๋วไปตวยนะ ระวังเน่อ ผีเน่อ แมงนั่นเน่อ อันนี้เน่อ อี้นะ นี่แหละนะ เป๋นกุศโลบาย ตี้เฮาเนี่ย นะ ฝึก นะ ฝึกดึงจิตหื้อกลับมาอยู่กับเนื้อกับตั๋ว หื้อมีสติอยู่ตลอดเวลา ทีนี้ก๋านฝึกสตินี่ พ่องก็ว่า โอ้ จะต้องไปอยู่วัดนั่งหลับต๋าปฏิบัติธรรมก่อ ก็บ่จ๋ำเป๋นเนาะ ศรัทธาญาติโยมตังหลาย อยู่กับบ้านกับจอง อยู่กับต๋อนนี้เนี่ย เยียะกับข้าวกับป๋าต๋อนนี้นี่ เฮาก็มีสติในก๋านฟัง นะ กวาดบ้านถูบ้านล้างถ้วยล้างจานก็มีสติได้ นะ ฝึกสติได้ ถ้าเฮาล้างจานก็หื้อฮู้ว่าล้างจาน บ่ใจ้ว่ามือล้างอยู่แต่ใจ๋กึ๊ดไปตี้อื่นตี้เบา นะ กึ๊ดไปตี้ไหนตี้เบา นะ มันจะเยียะหื้อจานนั้นสะอาดได้จาใดเนาะ เอาละ ก็ได้อู้ได้จ๋ามาปอสมควรแล้วนะ ก็คงบ่ได้เปิดไมค์หื้อศรัทธาได้โทรแล้วเนาะ ก็เดี๋ยวจะหมดเวลา เวลาหมด ก็เลยขอฝากกำกลอนตี้เกี่ยวข้องกับเรื่องจิตนี่ ตี้ได้อู้ได้จ๋ามาตั้งแต่ต้นจ๋นเถิงปัจจุบัน นะ ว่าจิตมนุษย์สุดลึกล้ำช่างทำเหตุ เที่ยวท่องไปไร้เขตทั่วทิศา สร้างวิมานกลางอากาศขาดปัญญา หลงกายาว่าเป็นตัวชั่วและดี เผลอเมื่อไหร่ใจก็วิ่งไปหาสิ่ง ที่ไม่จริงไม่จีรังวิ่งหลบหนี แบกอดีตแบกอนาคตหมดพอดี ความสุขที่ควรจะได้หายไปพลัน จงผูกจิตติดไว้กับลมหายใจ รู้เท่าทันความคิดไปไม่เพ้อฝัน อยู่กับสิ่งที่เป็นจริงในปัจจุบัน หยุดผูกพันบ่วงแห่งมารสราญเอย นะ ก็สรุปได้ว่าวันนี้ได้อู้จ๋าเกี่ยวกับลักษณะของจิตเนาะ ก็ขอหื้อเฮานั้นนะ นึ่ง รู้เท่าทันความคิดนะ สอง สละทิ้งความยึดติด สาม ดึงจิตกลับมาอยู่ปัจจุบันนะ ถ้าเฮาทำได้จาอี้แล้วเนี่ย ก็ขอหื้อศรัทธาญาติโยมตังหลายเนาะ อดีตคือความฝัน อนาคตคือความบ่แน่นอน แต่ว่าปัจจุบันเท่านั้นคือความจริง เฮาแก้ไขอดีตบ่ได้นะ แต่เฮาก็บ่ฮู้ว่าพรุ่งนี้จะเกิดอะหยังขึ้น แต่สิ่งเดียวตี้เฮาจะจัดก๋านได้ก็คือเดี๋ยวนี้ ต๋อนนี้ และก็ขณะนี้ เฮาคุมจิตนะ มีสติก๋ำกับหื้ออยู่กับปัจจุบัน เอาละนะ ศรัทธาญาติโยมตังหลาย รายก๋านธรรมะยามเจ๊าก็ได้อู้จ๋ามาปอสมควรแก่เวลาเนาะ พระครูสิริธรรมบัณฑิตขอลวดลาศรัทธาไว้เพียงเต้าอี้ ก็ขอความสุขความเจริญ จงมีแก่คณะศรัทธาญาติโยมทุกผู้ทุกท่านเนาะ ขออนุโมทนาขอบคุณตี้ติดต๋ามฮับฟังตางเฟซบุ๊กไลฟ์นะ บ่ว่าเฟซบุ๊กส่วนตั๋ว เฟซบุ๊กของสถานีก็ดีนะ ก็ขอหื้อทุกท่านมีความสุขในก๋านใจ๊ชีวิตนะ ประจ๋ำวันนะ เหมือนกั๋นทุกท่านทุกคนเนาะ อายุ วัณโณ สุขัง พลัง